ในหนังสืออันนั้น มันสิเกิดมิกสัญญีเกิดขึ้น บาดนี้ สิบ่มีการซื้อการขาย อยากได้ไปเอาโลด ฆ่าเอา ตีเอา มันเกิดแล้ว ยุคมิกสัญญี คือหมู คือหมา คือเป็ด คือไก่เนี่ย เสพสมกันมั่ว เสพสมกันมั่ว แม่นเนาะ บาดนี้ มันเห็นแล้วเด้เนาะ มันมีแล้ว มันสิตาย คนนั่นสิเหลือสามฮ่มโพธิ์สีอันนั้น ก็คืออีหยัง สามฮ่มโพธิ์สีก็คือพระพุทธ พระธรรม พระสงฆ์แหละ อยู่วัดอยู่วา อายุสิมั่นสิยืนสิรอด แต่ว่าในประเทศไทยนี่ สิเกิดมิกสัญญีก่อนหมู่เลย ทั้งเบิดประเทศไทยมีสี่ภาคนี่ ตะวันออก ใต้ สิอันนี้ เหนืออันนี้ครับ สิเกิดก่อนหมู่คือภาคใต้ ดี คนสิฆ่าสิแกล้งสิฟัน เกิดอุทกภัยหยังก็ซ่าง สิเกิดภาคใต้น่ะแฮงกว่าหมู่ทั้งเบิด บ่แฮงจังได๋